আসসালামু আলাইকুম, ফ্রেন্ড ফলোয়ার, বেগ্গুন তো আশা গরি ভালা আছন, রোজা রাইক্কন বেগ্গুন। আজিয়ার ভিডিও সম্পূর্ণ চাইলে মাশাআল্লাহ সুন্দর লাগিব, একেবারে কনফার্ম সুন্দর লাগিব। কারণ অইলদে ইবা ড্রোনর ভিডিও নয়, এনে বাইক লই যাত্রা গরা গিয়ে দে ভিডিও। ওই ফালকিচর ফুলতলি ব্রিজত্তুন আসতে টানেলর নিচেদি সাইডেদিত্তুন টানেল উজু যাইয়ুম দে, রাস্তাগো খুবই সুন্দর। চন, এই যে বামে দেহা যার ইবা অইলদে টানেলর গেট আর কি, যিবা টিঁয়া ফইসা লয়, টোল আদায় গরি দিবা আর কি। আর ইবা তার ফাশর রাস্তা। ভিডিও অনরা শেয়ার গরি দন, অবশ্যই অবশ্যই শেয়ার গরি দন, যাতে বেগ্গুনে দেহে। দেশর বাইরে যারা আছে, ইতারা একটু খুব পছন্দ গরে, তো অনরা শেয়ার গইল্লে ইতারার হাঁছে ফোঁছিবো আর কি। আর অনরাত্তুন কেন লাইগ্যে কমেন্টত জানাইবেন, ভালা লাইলে লাইক দিবেন। আর সম্ভব অইলে আঁর লাই দোয়া গরিবেন, যেন সর্দি জ্বর, এনর দাঁতর যন্ত্রণা, দাঁত উগ্গা সমস্যা অইয়ে, যার কারণে খুব হষ্ট ফাইর, আল্লাহ মাফ গরুক। তো চন, আঁরা এহনো কিন্তু মেইন রোডত ন উডি, এই যে মেইন রোডর ফাশেদি যাইদ্দে, এই যে চন, ইবা অইলদে টানেলর মুখ আর কি। আঁরা এহন টানেলর রোডত উইট্টুম এবং ওই কেপিজেডর গেট পর্যন্ত এই ভিডিওত দেহাই। এর ফরগো দ্বিতীয় ফরে যিবা দিম ইবা অইলদে একেবারে চৌরাস্তার মোড় পর্যন্ত যাইয়ুম গই। এই যে হতে হতে আঁরা এহন টানেলর মুখত আই গেই গই। আঁরারে বামে তো ঢুকতে ন দিবো টানেলত, যার কারণে আঁরা ডান পাশে যাইয়ুম। ইবা অইলদে ছাতক চৌমুহনী উজু যিবা গিয়ে গই আর কি। উন্দি বাঁশখালী রোডত, তারপর কেপিজেডত। রাস্তাও সুন্দর। আগে তো লাইট বেগ্গুন জ্বলাইতো, এহন লাইট ন জ্বলায়। লাইট ফাঁচ-ছয় ওফার উগ্গা উগ্গা জ্বলার দে রাতি অইলে, কারণ বলে হরচে ফোসাই ন ফারের, বেশি loss project tunnel ইবা। ডেইলি বহুত হত লাখ টিঁয়া লস দের হর, যার কারণে লাইট টাইট এগিন ন জ্বলায়। লাইট জ্বলায় দে 10-12 মিলি উগ্গা উগ্গা। তো যেহেতু লস যার, সেহেতু সিএনজি মোটরসাইকেল উদ্দো ছাড়ি দিলে তো আর কিছু আইস্তো ইনকাম। আঁরার অবস্থা তো এহন অইলেও গিয়ে গই। ইনকাম 500, হরচ 700, বাকি 200 হড়ে ফেইয়ুম, এই দশা চলের। তো চন, ইন্দি এক্কান বাড়ি আর মসজিদ দেহা গিয়ে খুব সুন্দর। অনরা ভিডিও শেয়ার গরি দিয়ন না। ভালা হতা, আঁই আরুগ্গা নতুন পেজ খুল্লি, হনো হারণে ইবা যদি প্রবলেম অয়, যাতে ইবাত অনরা বেগ্গিন চাইত ফারন, পেজর নাম অইলদে মিনি বিডি, মানে mini Bangladesh, mini BD. অনরা ইবাত একটু ফলো দি দিয়ন, তাইলে পরবর্তী ইবাত সুন্দর সুন্দর কিছু ভিডিও দেইবেন, শর্ট ভিডিও। তো আঁরা হতে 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 বহুত আগে গিয়ে, এহন প্রায় 4 কিলোমিটারের মতো আগে গিয়ে। এই যে সামনে কিন্তু এক্কান জাগা খুব লাস্টর দিকে আর কি, খুব সুন্দর ওই জাগা। কেপিজেডর মানে কোরিয়া ইপিজেডর যাইবার রাস্তার মুখী বা আর কি, চাইর রাস্তার মাথা যিবা। তো আঁরা হাঁছে আগে গই প্রায়, আর বেশি নাই, 1 মিনিটর মতো লাগিব আর কি। তো ইবা অইলদে অনরা ফালকিচর, ফুলতলি ব্রিজ, গইরা, দোভাষী বাজার, বেগ্গিন রাস্তা ইবাদি যন যায়। ইবাদি দুয়া রাস্তা আছে। এহন আঁই যিবাদি আইয়ির ইবাদিও যন যায়, আবার যিবা সামনে যাইর, চাইর রাস্তার মাথা ফাইয়ুম, ইন্দিও আবার ডাইনে গেলে ভিতরদি মহসেন আউলিয়ার ইন্দি যন যায়। আঁরা যাতে ইন্দি গেইয়ে, আসতে ইন্দি আইস্যি আর কি ঘুরিয়েরে। এই যে এই জাগাও খুব সুন্দর। চাইর রাস্তার মাথা, বাম পাশে গেলে কেপিজেড, আর ডান পাশে অইলদে মহসেন আউলিয়া, সোজা গেলে বাঁশখালী রোড চত্বর। তো অনরা ভিডিও শেয়ার গরি দন, লাইক কমেন্ট গরন, আর লম্বা ন গরি, আসসালামু আলাইকুম রহমতুল্লাহ।